字真趣味，鄉親啊，原來歹帶頭，台語按呢寫，歹帶頭，壞榜樣，不好的帶頭者，台語就是歹帶頭，嘛會當講歹鬼帶頭。欲培養囡仔優良的品格，愛為爸母家己做起，所以爸母愛注意言行。若歹鬼帶頭，就會教歹囡仔大細。歹帶頭的帶，帶路雞，華語帶路雞、引路雞。台灣的傳統風俗，嫁出的查囝頭轉客，啊欲轉去內家的時陣，後頭會送一對雞，希望這對雞會當定定帶查囝轉來外家做客。這个雞就是帶路雞。閣來搖帶，華語的養育和照顧小孩，莊跤有袂少囡仔，攏是阿公阿嬤搖帶大漢的，猶閣有相帶走，華語的私奔。歌戲四大出的其中一出《陳三五娘》，就是咧講福建泉州的書生陳三，佮廣東潮州大戶人家的千金五娘相帶走的愛情故事。今仔日的台語字歹帶頭，實在真趣味。